హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే బాగానే ఉన్నాను. ఇది ఏంటంటే మా కొండ దగ్గర ఒక విచిత్రమైన ప్లేస్. మేము అనుకోకుండా అక్కడికి వెళ్తే చాలా ఆ ప్లేస్ను చూస్తే మస్తుగా అనిపించింది. అక్కడ వాళ్ళు మా ఫ్రెండ్స్ ఆ కొండని చూడండి, ఆ రాళ్ళను చూడండి ఎలా ఉన్నాయో, ఆ రాళ్ళ కలర్స్, ఆ లొకేషన్స్ చూడండి, ఫోటో దిగుతున్నారు. ఎలా ఉందో మీరే చూడండి. ఆ రాళ్ళ మధ్యలో చిన్న హోల్ లెక్క అది చూస్తే మామూలుగా అనిపించలేదు. నాకు మస్తు అనిపించింది. అయితే మేము అనుకోకుండా అక్కడికి వెళ్ళాము. సడన్గా అలాంటి గుహ మధ్యలో ఒక స్విమ్మింగ్ పూల్ లాంటి వాటర్ చూడండి ఎట్లుందో ఆ కొండ. ఇప్పుడు పాతకాలంలో అక్కడ చాలా వర్క్ జరిగేది. ఆ కొండని తవ్వి ఆ రాళ్ళని మైనింగ్కి తీసుకెళ్ళి అలా చేసేవాళ్ళు. అలా చేస్తుగా పెద్దగా తవ్వారు. అలా చేస్తూ ఉండగా ఆ ప్రదేశం మాకు కనబడేది. చూడండి ఆ కలర్స్, వాటర్ పడి పడి అక్కడ అలా ఉండిపోయాయి. తను మా అన్నయ్య, ఆయన చాలా అడ్వెంచర్స్ అలాంటిది కొండల్లో అలా తిరగడం చాలా అనిపిస్తూ ఉంటుంది. తిరగాలని ఆయనకు. అలాగే ఆయన ఎప్పుడు చెప్పేవాళ్ళు మాకు, అరే పోదాంరా కొండల్లో ఏముందో. తను ఎక్కుతున్నాడు చూడండి ఎలా ఎక్కుతున్నాడు. అసలు అడ్వెంచర్ అంటే ఆయనకు చాలా ఇష్టం. అలానే మేము కూడా వెళ్దాం అనుకున్నాం. కొండల మధ్యలో ఎక్కేసాడు. ఇప్పుడు మేము పైన కొండని ఎక్కబోతున్నాం. తను ట్రై చేస్తున్నాడు, నేను వీడియో తీస్తున్నాను. ఎలా ఉందో మీరే చూడండి. అడ్వెంచర్ ఇంకా ఉంది, చివరిలో చూపిస్తా. ఆ స్విమ్మింగ్ పూల్, ఆ కొండ మేము ఎలా ఎక్కామో నా అడ్వెంచర్ మొత్తం మీకు చూపిస్తాను. మీరే చూడండి. ఎక్కుతున్నాడు. నాకైతే చాలా భయం వేసింది కింద పడిపోతాడేమో అని, కానీ చాలా ధైర్యంగా ఎక్కాడు. చూడండి, మీరే చూడండి ఎలా ఎక్కుతున్నాడో. అసలు అడ్వెంచర్ లెక్కే ఎక్కేశాడు ఆ కొండని. ఇప్పుడు మా ఫ్రెండ్, ఇంకో ఫ్రెండ్ ఎక్కుతున్నాడు, సాహసం చేస్తున్నాడు. ఆయన వెళ్ళాడు కదా, ఈయన కూడా ఎక్కుతాడో లేదో తెలియదు కానీ ట్రై చేశాడు. కానీ లాస్ట్కి అయితే వాడు కూడా ఎక్కేశాడు. మీరే చూడండి ఎలా ఉందో. ఆ గుట్టలో ఆ రాళ్ళు, అసలు ఆ లొకేషనే అసలు వేరు. నాకే తెలియదు మా గుట్టలో ఇలాంటి లొకేషన్స్ ఉంటాయని. చూడండి ఎలా ఉందో. ఆ రాళ్ళు అంటే మన ఇంటి ముందు ముగ్గేస్తాం కదా, అక్కడ నుంచి తీసుకుపోవచ్చు. మీరే చూడండి ఎలా ఉందో. ఇప్పుడు చూడండి, ఇప్పుడే మేము ఎలా ఎక్కామో ఆ గుట్ట. ఇది నేను లొకేషన్ చూడండి. మొత్తానికి మేము ఆ గుట్ట ఎక్కేసాం. మేము మా అన్నయ్య, నేను, మా అన్నయ్య, ఇంకో మా మామయ్య, మేము ముగ్గురం కొండ ఎక్కామనుకున్నాం. మేము ఆ కొండ మీద ఎలా ఎక్కామో మీరే చూడండి. నాకే నా చెప్పులైతే స్లిప్ అవుతుంది ఊరికి. మా అన్నదైతే ఇప్పుడు చూడండి ఎలా ఉంది వెనకాల లొకేషన్. మా అన్నైతే ఉరుకుతూనే ఉన్నాడు. నాకైతే ఆ చెప్పుల్స్ అయితే స్లిప్ అవుతూనే ఉన్నది. చూడండి ఎలా ఉందో లొకేషన్. బాగుంది కదా. ఆ కింద చూస్తున్నారు కదా, అక్కడ నుంచి ఎక్కాము మేము. ఒక అటు ఇటు మాకు 2-3 hours ఎక్కడానికి జరిగింది. ఇదే లాస్ట్. ఫ్రెండ్స్, మీకు చెప్పాను కదా, ఇదే ఆ స్విమ్మింగ్ పూల్. ఎలా ఉందో చూడండి. వాటర్ కొండల మధ్యలో అలాంటి వాటర్ చాలా మేము ఆశ్చర్యపోయాం. ఇలా ఏంది స్విమ్మింగ్ పూల్ వాటర్, ఇలా స్విమ్మింగ్ పూల్లో ఉన్న వాటర్ ఇలా ఉన్నాయి. కొండల మీద నుంచి వాటర్ వచ్చేవి ఇలా ఉండవు, కానీ అక్కడ చాలా బాగున్నాయి ఆ వాటర్ని చూస్తే. మేమైతే అది ఎప్పుడు చూసాము ఆ లొకేషన్, మాకైతే మస్తు అనిపించింది. చూడండి, మా అన్నయ్య అయితే కొడుతున్నాడు. ఎలా ఉందో మీరే చూడండి ఆ లొకేషన్. మాకైతే అప్పుడు ఎప్పటి నుంచో ఆ కొండని చూడాలనుకున్నాం, కానీ ఇలాంటి ప్రదేశం ఉందని మాకు తెలియదు. అక్కడ ఎప్పుడు తెలిసిందో అప్పటి నుంచి రోజు అక్కడ పోయి ఫోటోలు దిగడం, ఇలా స్విమ్మింగ్ చేస్తూ ఉండడం నాకైతే చాలా మంచిగా అనిపించింది. అప్పటి నుంచి మా ఊర్లో అందరూ అక్కడే ఆ లొకేషన్ చూసి, అరే మస్తు ఉందిరా అని. చూడండి మీరే ఎలా ఉందో వాటర్. బ్యాక్ సైడ్ స్విమ్మింగ్ ఎలా చేస్తున్నాడో చూడండి. ఇదే లొకేషన్, మా కొండల్లో ఉన్న లొకేషన్ ఇది.
మీకు కూడా చాలా బాగా నచ్చింది అనుకుంటున్నాను.